บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ นี่ก็คือชุดสรุปเนาะครับเนาะ สำหรับชุดสรุปลาวพัฒนาเนาะ งวดวันที่ 27 เด้อพี่น้อง อันนี้คือชุดสรุปเนาะครับเนาะ นี่ 27 ตุลา 68 ก็ฝากพี่น้องกดไลค์กดแชร์หน่อยเด้อครับเด้อ โอ้ ขาตั้งกล้องโทรศัพท์นี่ก็ได้ ไหลตู้ๆ อยู่เนาะพี่น้อง งวดวันที่ 27 เนาะ สรุปเนาะครับเนาะ เนี่ย สรุปให้สี่คู่สี่หางพอเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะ หรือว่าทุนงบน้อยก็ได้เนาะพี่น้อง ก็ให้แค่กี่สี่หางเนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ สิได้ตัวใดพี่น้อง ชุดสรุปเนาะพี่น้อง ส่วนตัวเด่นเด้อพี่น้องเด้อ นี่ ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ ชุดสรุปนี่ให้เด่น 1 กับ 2 เนาะพี่น้อง ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อครับเด้อ นี่มีเข้ามีหลุดเนาะ เด่น 1 กับ 2 ก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ สำหรับเด่น 1 กับ 2 เนาะ ตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง ก็มาจับคู่นำกันเลยพี่น้อง 13 14 23 24 นี่เด้อพี่น้อง สำหรับชุดสรุปเนาะ นี่ สามตัวเม็ดเดียว 927 998 389 389 นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับชุดสรุปเด้อพี่น้องเด้อ กันเบิ้ลก็ 11 กับ 22 เนาะพี่น้อง นี่คือชุดสรุปเนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 เนาะ สำหรับชุดสรุปเนาะ จับคู่กัน 13 14 23 24 เนาะครับเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาหน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ